안녕하세요. 트레이공구입니다. 오랜만에 저 혼자가 아닌 부장님과 함께 영상을 찍게 되었습니다. 다코라는 브랜드에서 제품을 개발해 오시잖아요. 아, 네. 이번에도 엄청난 제품을 개발해 오셨다고요. 여태까지 국내에서 찾아보기 힘든 건습식 코어를 제가 개발해 왔습니다. 보통 건식 코어 드릴이 있고 습식 코어 드릴이 있잖아요. 그렇죠. 건식 코어 드릴과 습식 코어 드릴을 별개로 운영하는 이유가 건식 코어 드릴이 할 수 있는 한계가 있습니다. 보통 1000몇 와트 이 정도 되잖아요. 1800와트, 1500와트 이 그죠? 정도 되죠. 국내 시중에 유통되고 있는 것 중에 하이엔드급이 그 정도라는 거잖아요. 그 정도죠. 1800와트 정도. 그렇죠. 습식으로 가면은 거의 2000와트 이상으로 가야 되잖아요. 그렇죠. 그러면은 건습식 겸용이라는 거는 2000와트가 넘는다는 거죠. 아, 네, 그렇습니다. 2400와트입니다. 와, 2400와트 제가 수치로는 감이 잘 안 오는데 거의 맥시멈까지 끌어올린 성능이라고 볼 수가 있네요. 습식으로 몇 미리까지 가나요? 습식으로 저희가 7인치까지 사용 가능합니다. 7인치면 175mm. 네, 175mm. 와, 엄청나네요. 그걸 이제 원활하게 사용이 가능하다. 아, 원활하게 네, 이걸로 작업이 가능하죠. 네, 힘들게가 아니라. 아, 네. 한번 보시면 됩니다. 그러면 간단하게 제품에 대한 스펙 한번 말씀해 주시겠어요? 일단은 저희 모델은 TDC 176D인데요. 176파이까지 습식으로 사용이 가능해서 저희가 모델 이름을 176D라고 만들었고요. 2400와트입니다. 기존에 국내에 나와 있는 제품들은 1800와트가 맥시멈이거든요. 이거 같은 경우 브러쉬 리스의 2400와트다 보니까 성능이 습식으로 충분히 사용 가능하고요. 그리고 수평 기능이 들어가 있고 킥백 기능, 지금 들어가 있는 모든 기능들이 이 안에 총망라되어 있습니다. 이렇게 설명을 들어보니까 요즘 고급 충전 드릴에 들어가는 킥백 그런 기능이 들어가 있다는 거잖아요. 그렇죠. 이 킥백 기능이 정말 중요하거든요. 건식코어 작업을 하다가 부상이 일어나는 대부분의 이유 중 하나가 킥백입니다. 예전 제품들 같은 경우는 코어 작업을 하다가 철근에 끼면 휙 돌아가잖아요. 아, 그렇죠. 전선 꼬이고 손목 돌아가고. 그래서 제가 여태까지 다른 건 다 리뷰해도 건식 코어 같은 경우는 너무 전문가의 영역이라서 제가 접근을 못했어요. 그렇기 때문에 제가 이렇게 부장님을 부산에서 소환을 했거든요. 킥백이라는 기능이 있다라는 소리를 들었을 때 그냥 내가 해볼까? 살짝 망설였는데 사실 제가 할 때랑 전문가분이 할 때랑 느낌이 다르기 때문에 이렇게 모셔왔고, 지금 영상에서 보시는 것처럼 건식 코어 드릴을 코어 스탠드에 매달아 놓았습니다. 습식으로도 작업을 할 수가 있는데 바로 한번 작업하는 모습을 보여드리겠습니다. 테스트를 하기 앞서 여러 가지 제품이 있는데 일단 이 제품이 물을 주입해주는 장치인가요? 아, 네, 맞아요. 이게 아답터인데 지금 요거는 이제 건식화를 습식으로 만들어져 사용할 수 있는 아답터고요. 한 가지는 물 사용하는 거. 네. 한 가지는 이제 청소기 사용할 때. 그래서 습식 아닌 건식으로 쓸 때도 이걸 사용할 수 있어요. 인증되어 있는 브랜드의 제품을 직접 시연하는 모습을 보여드릴 텐데 저는 초보자이니까 일단 부장님께서 해주시는 모습을 볼 거예요. 아, 그리고 요새는 네. 에어컨이 시스템 에어컨을 많이 쓰세요. 네. 시스템 에어컨을 많이 쓰시다 보니까 예전에는 55파일 제일 많이 썼는데 네. 요새는 88파일, 108파일을 많이 써요. 또 55에서 88이랑 108로 바뀌었어요? 네, 지금 왜냐면 시스템은 관을 뚫어야 되다 보니까 이런 식으로 썼는데 이제는 108파이, 88파이 이게 주로 많이 나가요. 그러다 보니까 이제 건식 코어도 이제 예전에 1500와트, 1600, 1800와트를 쓰다 보면은 88파이 뚫기 힘들거든요. 그러다 보니까 이제 타사 제품 중에서 한 해 쓰고 버리는 경우가 많은 제품들이 생겨요. 그래서 저희 제품 같은 게 2400와트에 88파이를 충분히 뚫어낼 수 있는 스펙이라서 그래서 저희가 250파이가 사실 오버 스펙이거든요. 근데도 저희가 그거를 가감없이 뜯어내는 이유들이 108파이로 계속 연달아 작업해도 연속 작업을 해도 문제가 없기 때문에 그걸 보여주려고 250파이를 상징적으로 지금 많이들 지금 뚫고 있는 거예요. 알겠습니다. 그럼 한번 백문이불여 의견 봐보시죠. 이 제품 같은 건습식을 다 사용해야 되잖아요. 그래서 슬로우 스타트 기능이 있습니다. 근데 습식으로 쓸 때 만약에 처음부터 고속 RPM에 돌아가면은 얘가 망가지고 있거든요. 그래서 여기 보시면 지금 한번 보여드릴게요. 점점 빨라집니다. 그리고 지금 이 기능 안에 또 뭐가 있냐면 하프 스피드 기능이 있거든요. 이제 여기에서 이제 뚫을 때 네. 뚫으면서 압력이 가해져야지 얘가 원 스피드가 다 나와요. 지금 공회전 때는 최대 속도가 안 나오고 네, 이제 반만. 부하를 받으면 그때 이제 확 올라간다는 네, 거잖아요. 맞아요. 그리고 손잡이가 굉장히 특이하게 생겼어요. 이 손잡이는 이제 진동을 막아주는 진동 감쇄 핸들을 채택을 했거든요, 저희가. 그래서 이 코어 작업을 하다 보면은 손이 계속 걸려요. 그죠? 그러면 나중에 이제 손목 나가는 일이 많잖아요. 그래서 요 지금 중간에 이 진동을 감쇄해주는 기능이 있고 손목 보호해주죠. 무진동 이렇게 설명하더라고요. 보니까. 네, 맞아요. 그리고 지금 뭐 여기에 보면은 지금 정 방향으로 들어가는지 수평계도 지금 달려 있고. 네네. 저희 보여드리면 킥백.
아, 이게 꼭 필요합니다, 여러분. 네. 그래서 수평계가 딱 있어서 딱 정으로 들어갈 때 녹색불이 있답니다. 아, 그래서 이 정도. 많은 한번- 기능들이 진짜 이 안에 많은 기능들이. 그러니까요. 한번 뚫어봐 드릴까요? 네, 한번 보여주세요. 와, 몇 초 만에. 그리고 여기에서 하나 더 하면은 네. 저희는 스위치를 두 번 살짝 하면 와, 오 역시 미쳤네. 네, 요 기능까지. 와, 대박이다. 그럼 일단 다코 제품부터 해볼게요. 우와, 대박인 게 RPM이 와, 이게 어떻게 설명할 방법이 없는데 사실 처음에 센터 잡기가 어려웠어요. 센터 잡기가 좀 어렵더라고요. 계속 튕기고 와서 영상으로 많이 보였을 거예요. 근데 한 1cm, 2cm 날이 전체가 바닥에 닿으면서 이제 자리를 잡았다, 뚫어야겠다, 안정적이다 하는 순간 이 기계가 RPM이 폭발적으로 확 올라가더라고요. 여기 안에 이제 하프 스피드 기능이라고 했고 처음에 들어갈 때는 원 RPM이 아니에요. 네. 뚫고 어느 정도 이제 압력이 가해져야지 아 내가 이제 정상적으로 돌아가 되겠구나 하면 그때부터 밀어주기 시작하거든요. 그러니까요. 그래서 약간 제트기 같다라고. 저 깜짝 놀랐어요. 네, 그렇습니다. 대박인데요, 여러분? 제가 느낀 게 맞죠? 아. 갑자기 확 빨라지는 거죠. 그게 정상 저희가 만들었던 기능이죠. 저희 다코 제품들은 계속 작업자가 좀 더 편하게 어떻게 하면 좀 더 간편하게 쓸 수 있을까를 계속 고민을 하고 그런 제품들을 계속 찾고 있거든요. 근데 콘크리트 강도가 약한 건 아닌가 봐요. 뭐가 잡석 같은 게 껴 있어요. 여기 보시면은 잡석 같은 게 껴 있는 것 같은데요? 돌 들어가 있죠. 돌 들어가 있어요, 여러분. 전혀 약한 콘크리트가 아니었습니다. 근데 가만히 생각해 보니까 이 코어 드릴에 한마 기능이 있으면 철근을 걸렸을 때 좋지 않을 것 같은데요. 이제 철근 걸렸을 때 보통 이제 대표님들이 어떻게 사용하시냐면 네네. 이제 한마기는 끄시고 아. 이제 드릴링 모드를 쓰시는데 그 한마 기능은 어떻게 끄나요? 저희 한마 기능 같은 경우 이 앞에 보시면은 지금 이렇게 있잖아요. 아. 그럼 이제 한마가 안 쳐져요. 아, 그러네. 무엇보다 제가 처음 작업해서 그런지 오른손은 좀 살 떨리면서 부하가 왔어요. 와, 이거 쉽지 않다라고 생각했는데 왼손은 진짜 말씀하신 대로 진동이 거의 없습니다. 아, 네, 맞습니다. 자, 지금 보니까 저는 250짜리를 테스트해보고 싶었는데 이 스탠드가 250을 못 꽂더라고요. 아, 네, 지금 200까지. 200까지. 이 스탠드가 200까지 꽂을 수 있다고요? 네. 와. 근데 250까지 나오는데 좀 아쉬운 거 아니에요? 더 크게 출시할 의향은? 아, 네, 앞으로 또 준비 중에 있어요. 아, 준비 중에 있어요? 준비 중에 있어요. 그리고 코어 날이 저 이런 날 처음 봤어요. 분명히 습식 코어 튜브 카플러 비트입니다. 근데 여기를 보면 습식용이 아니라 건식용입니다. 왜 습식 코어 비트에다가 건식용이라고 써는지 궁금해요. 불량 아니에요? 아, 아닙니다. 저희가 건식 작업을 하시는 분들이 이거를 그냥 손으로 계속 들고 뚫으시면 힘드시기 때문에 앙카를 박아서 쉽게 사용하시라고 저희가 3단으로 이제 만들어 놓은 거고 거기에다 플러스 지금 요 아답터만 꽂으면은 이제 청소기를 통해서 먼지가 빨려 들어가거든요. 그러면 이제 먼지도 빨려 들어가니까 다른 뭐 장치가 필요하지도 않고 여러 가지 장점이 있어서 이렇게 만들어 놨습니다. 보통 습식 코어 작업하시는 분들의 특징은 앙카 박아놓고 지금처럼 말씀하신 것처럼 정말 간편하게 콘크리트를 뚫긴 하는데 문제가 습식은 습식 말 그대로 물을 뿌린단 말이죠. 그렇죠. 이 물이 다 젖어요. 그래서 앞치마를 차면은 앞치마가 안 닿는 그 발목 부분은 그냥 다 젖는다고 보면 되잖아요. 네, 맞죠. 그런데 이 제품은 건식이죠. 네, 그렇죠. 건식 코어를 스탠드에 매달아 놨으니까. 그리고 청소기를 해놨습니다. 지금은 뭐 스펙이 그렇게 월등한 집중기는 아니지만 뭐 현장용 집중기 쓰면은 먼지도 뭐 쉽게 빨아들일 수 있겠네요. 그렇죠. 아, 한번 그 부분을 감안해서 이 제품이 지금 4인치입니다. 100mm인데 성공하는 모습을 바로 봐볼게요. 사실 큰 파이로 갈수록 이게
물을 쓰지 않고 뚫기가 사실 힘들잖아요. 그죠? 그리고 또 이제 뭐 붙어서 위에서 뚫어야 되고 이러면 위험하잖아요. 그래서 그냥 앙카만 딱 하나 박아버리면 편안하게 작업할 수 있어요. 그래서 그리고 저희가 청결하고 깔끔하고 아, 작업자도 이제 덜 더러워지고 그래서 이거 한번 제가 위험한 일은 없겠네요, 이렇게 하면. 이렇게 하면은 편하게 지금 작업하실 수 있죠. 네, 해갖고 그리고 하실 때 L로 세팅하고 하시더라고요, 로우로. 네. 습식이나 건식 이제 이렇게 3단짜리 이용할 때는 빠른 속도로 가면은 너무 위험할 수 있어요. 조금 RPM을 낮춰주고. 제가 안 보면 왜 말씀을 안 해주시는 거예요? 저도 너무 기능이 많아갖고 지금 그러니까요. 기억해갖고 하나하나 다 이거는 뭐 말씀드리니까 파트너 때도 그렇고 기능이 정말 많습니다. 기능이네. 와, 이게 영상이 제가 열심히 표현하고 말한다고 해서 하긴 했는데, 우리 부장님하고 이샤이샤 했는데, 여러분들이 보시기에 제품의 성능이 어떤지, 어떻게 느껴지셨을지 정말 궁금하네요. 얘 왜 안 떨어졌지? 요만큼 남아있었어요. 끝났는데. 그래요? 안 떨어지겠네, 그럼. 지금 보시는 것 같이 일반 콘크리트가 아니라 여기에 반생, 철사도 있고요. 그리고 잡석이 굉장히 많습니다. 이야, 힘이 엄청납니다. 자, 지금까지 이렇게 다코 제품으로 지금 100파이까지 뜯는 모습을 보여드렸는데, 이야, 이 정도로 제품이 너무나도 좋습니다. 우리 시청해주시는 구독자분들을 위해 나눔을 할 텐데요. 나눔 참여 방법은 화면을 확인해 주시면 되고요. 제품에 대해 궁금한 사항이나 구매를 하시고 싶은 분들은 고정 댓글, 영상 더보기란을 확인해 주세요. 6년, 7년 하면서 처음으로 건식코어 작업을 해봤는데, 요즘에 안전이 정말 중요하잖아요. 안전에 신경 쓴 제품이고 여러 가지 기능이 정말 많습니다. 많은 사랑 그리고 이용 부탁드리겠습니다. 지금까지 3D 공구였습니다. 감사합니다. 수고하셨습니다. 아이고 감사합니다.